హలో గైస్, 30,000 లో బెస్ట్ ఎడిటింగ్ పీసీ అనేది మీ ముందుకు తీసుకొచ్చేసాను, ఇంక్లూడింగ్ ఐపీఎస్ మానిటర్ తో పాటు. హాయ్ గైస్, గుడ్ మార్నింగ్, అస్సలం అలైకుం, నమస్కారం, వెల్కమ్ టు తెలుగు టెక్ బాబా. ఇంకా పీసీ కాన్ఫిగరేషన్ వచ్చేసరికి ఫస్ట్ వచ్చేసరికి AMD Ryzen 3 3200G ప్రాసెసర్ అనేది నేను సెలెక్ట్ చేశాను. ఈ ప్రాసెసర్ ఎందుకు సెలెక్ట్ చేశానంటే ఈ ప్రాసెసర్లో ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ అనేది అవైలబుల్ ఉంది. AMD Radeon Vega 8 గ్రాఫిక్స్ అనేది అవైలబుల్ ఉంది. దీని ప్రాసెసర్ కాన్ఫిగరేషన్ వచ్చేసరికి 4 కోర్స్ 4 థ్రెడ్స్తో వస్తుంది. అండ్ బేస్ క్లాక్ వచ్చేసరికి 3.6 GHz ఉంటుంది. మ్యాక్స్ వచ్చేసరికి 4 GHz వరకు బూస్ట్ అనేది అవుతుంది. అండ్ ఆల్సో దీని క్యాచ్ మెమరీ వచ్చేసరికి 6 MB అనేది ఇచ్చున్నాడు. ఇంకా దీని ప్రైస్ వచ్చేసరికి 7,700 రూపీస్ అమెజాన్లో అయితే అవైలబుల్ ఉంది. సో నెక్స్ట్ వచ్చేసరికి మదర్ బోర్డు. ఇందులో నేను 2 మోడల్స్ని సెలెక్ట్ చేశాను. ఒకటి వచ్చి Gigabyte B450, ఇంకోటి వచ్చి MSI 320M. రేపు ఫ్యూచర్లో ఎవరైనా 5000 సిరీస్కి అప్గ్రేడ్ అవ్వాలనుకున్న వాళ్ళు B450 తీసుకోండి. అప్గ్రేడ్ అయ్యే ఆలోచన లేని వాళ్ళు 320 మదర్ బోర్డ్ అయితే. దీంట్లో పోర్ట్స్ వచ్చేసరికి HDMI పోర్ట్ ఇస్తాడు అండ్ DVI-D పోర్ట్ ఇస్తాడు. USB 3.0 వచ్చేసి 4 పోర్ట్స్ ఇస్తాడు, 2.0 వచ్చేసి 2 పోర్ట్స్ ఇస్తాడు. 2 మదర్ బోర్డ్స్కి కామన్ ఉంటుంది. ఇంకా వీటి ప్రైస్కి వస్తే గిగాబైట్ మదర్ బోర్డ్ అనేది 7,900 రూపీస్ మీకు అమెజాన్లో అనేది అవైలబుల్ ఉంది. MSI మదర్ బోర్డ్ అయితే 5,350 రూపీస్ మీకు అమెజాన్లో అవైలబుల్ ఉంది. నెక్స్ట్ వచ్చేసరికి ర్యామ్. ఇక్కడ నేను సెలెక్ట్ చేసింది వచ్చేసి XPG 880 DDR4 8GB సింగిల్ స్టిక్ అనేది సెలెక్ట్ చేశాను. దీని ప్రైస్ వచ్చేసరికి 1800 మనకి అమెజాన్లో అవైలబుల్ ఉంది. ఇంకా SSD వచ్చేసరికి నేను క్రూషియల్లో BX500 మోడల్ అనేది సెలెక్ట్ చేశాను. ఇంకా వీటి ప్రైజెస్కి వస్తే 240GB 1,500 పడుతుంది, 500GB వచ్చేసరికి 2,400 రూపీస్ పడుతుంది. అండ్ ఆల్సో 1TB వచ్చేసరికి 4,900 రూపీస్ మీకు అమెజాన్లో అవైలబుల్ ఉంది. ఇంకా క్యాబినెట్ వచ్చేసరికి ANT eSports ICE 120 AG మోడల్ అనేది సెలెక్ట్ చేసుకున్నాను. ఇదొక మిడ్ టవర్ కేసు. ఇందులో ATX, మైక్రో ATX, మినీ ITX కూడా సపోర్ట్ అనేది చేస్తుంది. విత్ 120mm ఎగ్జిస్ట్ ఫ్యాన్ అనేది మనకి ఇక్కడ కనిపిస్తుంది. ఇంకా దీని ప్రైస్ వచ్చేసరికి 2,500 రూపీస్ అమెజాన్లో అవైలబుల్ ఉంది. ఇంకా పవర్ సప్లై వచ్చేసరికి ANT eSportsలో VS450L అనే మోడల్ని సెలెక్ట్ చేశాను. ఇది ఒక 450 వాట్ SMPS ఇది. దీని ప్రైస్ వచ్చేసరికి మీకు 1,800 రూపాయలు అమెజాన్లో అనేది అవైలబుల్ ఉంది. ఇంకా మానిటర్ వచ్చేసరికి నేను LG 22 ఇంచెస్ IPS మానిటర్ అనేది సెలెక్ట్ చేశాను. ఇది ఒక ఫుల్ HD మానిటర్ విత్ VGA, HDMI అండ్ ఆల్సో DVI-తో పాటు ఆడియో అవుట్పుట్ పోర్ట్ కూడా ఇస్తున్నాడు. దీని ప్రైస్ వచ్చేసరికి 8,150 రూపీస్ మనకి అమెజాన్లో అవైలబుల్ ఉంది. ఇంకా కీబోర్డ్ వచ్చేసరికి జీబ్రానిక్స్ ట్రాన్స్ఫార్మర్ గేమింగ్ కీబోర్డ్ అనేది నేను సెలెక్ట్ చేశాను. ఇది కొంచెం చూడడానికి రిచ్ లుక్గా కనిపిస్తూ ఉంటుంది, అందుకని చెప్పి దాన్ని సెలెక్ట్ చేశాను. అండ్ బడ్జెట్ వైజ్ కూడా ఉంటుంది. దీని ప్రైస్ వచ్చేసరికి 1,800 రూపీస్ మనకి అమెజాన్లో అవైలబుల్గా ఉంది. ఇంకా కంక్లూజన్ వచ్చేసరికి మీరు MSI మదర్ బోర్డ్తో 8GB ర్యామ్తో మీరు కానీ పీసీ బిల్డ్ చేసుకుంటే, SSD 240GB 500GB 1TB వేరియేషన్లో మీరు చూసుకుంటే మీకు 30,000 నుంచి 34,000 మధ్యలో అనేది ప్రైస్ వేరియేషన్ అనేది మధ్యలో సర్క్యులేట్ అనేది అవుతూ ఉంటుంది. అదే మీరు ర్యామ్ వచ్చేసరికి 16GB తీసుకుంటే ప్లస్ 1,800 అనేది మనం యాడ్ చేసుకోవాల్సి వస్తుంది. అదే మీరు గిగాబైట్ మదర్ బోర్డ్తో పీసీ బిల్డ్ కానీ చేయించుకుంటే అది మీకు అరౌండ్ 34,000 to 38,000 వరకు ప్రైస్ అనేది ఫ్లక్చువేట్ అవుతూ ఉంటుంది. అందులో మీరు తీసుకునే SSDని అండ్ ర్యామ్ని బట్టి అనేది ప్రైస్ అనేది ఫిక్స్ అవుతుంది. సో నేనైతే గిగాబైట్ B450నే ప్రిఫర్ చేస్తాను. ఇందులో మీకు 4 ర్యామ్ స్లాట్స్ అనేది అవైలబుల్ ఉన్నాయి. అండ్ ఆల్సో మీరు 5th జనరేషన్ ప్రాసెసర్కి అప్గ్రేడ్ అనేది అవ్వచ్చు ఫ్యూచర్లో. మాక్సిమం మీరు 8GB కంటే 16GB వెళ్ళడమే మంచిది. సో థ్యాంక్ యూ సో మచ్ గైస్. వీడియో కానీ నచ్చితే లైక్ కొట్టండి అండ్ సబ్స్క్రైబ్ చేసుకోండి, బిల్ నోటిఫికేషన్ ఆన్ చేసుకోండి. సబ్స్క్రైబ్ టు తెలుగు టెక్ బాబా. థ్యాంక్ యూ సో మచ్. లవ్ యూ. బాయ్.